Teddy Bear. Hi, I'm Ted, Robin's boyfriend. Nice to meet you. Right, really nice to see you again. Mm, you too. Yeah. You owe me one. Hi, I'm Ted, Robin's boyfriend. Nice to meet you. Right, really nice to see you again. Mm, you too. Yeah. You owe me one. Hi, I'm Ted, Robin's boyfriend. Nice to meet you. Right, really nice to see you again. Mm, you too. Yeah. You owe me one. 테디베어처럼 인싸되는 영화, 태형입니다. 오늘의 인싸되는 영화. You owe me one. You owe me one. You owe me one. 오늘의 사연은 중국 베이징에서 온 아주 훈훈한 사연입니다. 안녕하세요, 테디베어님. 중국에서 어학연수하고 있는 29살 김태형이라고 합니다. 오늘 아침 운동 중에 인치님으로부터 마음 따뜻해지는 DM을 받아 이렇게 사연을 보내게 되었습니다. 라는 사연과 함께 사진을 하나 같이 보내주셨네요. 같이 사진을 한번 볼까요? 와, 코로나 바이러스 때문에 두 달 넘게 학교에서 격리 생활하고 있는 태형씨한테 정말 큰 힘이 되겠네요. 저한테 한번 빚진 거예요 라면서 마무리를 하셨네요. 자, 이럴 때 쓸 수 있는 말입니다. You owe me one. You owe me one. 너 나한테 한번 빚졌어. 너 나한테 한번 신세진 거야 라는 뜻이죠. 이 문장에서는 원이 들어가면서 한 번이라는 것을 강조하였지만 원어민들은 보통 원을 빼고 You owe me. You owe me 라고 많이 사용합니다. 오는 상대방에게 신세를 졌다 라는 의미뿐만 아니라 돈을 빌렸을 때도 사용할 수 있습니다. 또한 발음은 오 이렇게 하시면 되겠습니다. 오와 비슷하게 생긴 영어 단어가 하나 있는데요. 바로 own입니다. 소유하다, 가지다, 자신의 라는 뜻이 있습니다. own. 영화 Suicide Squad OST이자 제가 좋아하는 노래 Grace의 You Don't Own Me 노래 들으면서 마무리 짓겠습니다. 테디베어처럼 인사되는 영화의 여러분의 DJ 태형이었습니다.